హాయ్ మచా, ఎలా ఉన్నావు? అయితే నేను ఒక కెమెరా తీసుకున్నా. కెమెరా నేమ్ ఏంటంటే గోప్రో హీరో 12 బ్లాక్ అనమాట. అయితే అన్బాక్సింగ్ వీడియో ఛానల్లో ఉంది, ఒకసారి చెక్ చేయి. అయితే మనం తీసే వీడియో క్వాలిటీ ఎలా వస్తుంది అంటే 4K 5K ఇలా ఉన్నాయి కదా, ఇవన్నీ క్వాలిటీ ఎలా వస్తుంది, తర్వాత వైడ్ యాంగిల్ నార్మల్ వీడియో ఇవన్నీ ఎలా వస్తున్నాయి అనేది ఒక వీడియో అయితే చేశానమాట. అదే ఈ వీడియో అనమాట. చూద్దాం ప్రజెంట్ అయితే ఎలా వస్తుందో. మచ్చా ఏంటి మచ్చా, ఈ కెమెరా క్వాలిటీ ఏంటి మచ్చా? నిజంగా కొంటే ఈ గోప్రోనే కొనాలి మచ్చా. ఎందుకంటే వ్లాగర్స్కి నెంబర్ 1 కెమెరా అనమాట ఇదైతే. ఎంత విజువల్స్, ఎన్ని చూసారా, ఎన్ని ఫ్లోర్స్ ఉంటుందో కూడా దాన్ని కౌంట్ చేయడానికి కూడా లెక్క మచ్చా. ఇక్కడ చూసావా, ఈ సైడ్ నుంచి ఈ సైడ్ వరకు మ్యాక్సిమం కవర్ చేసుకుపోతుంది. చూసారా ఈ ఫుటేజ్ ఏంటి మచ్చా? సైడ్ కనిపిస్తుంది, రోడ్డు కనిపిస్తుంది, ముందు అపార్ట్మెంట్లు కనిపిస్తున్నాయి, ఇక్కడ కారు మొత్తం కనిపిస్తుంది. కెమెరా క్వాలిటీ చూసారు కదా, క్వాలిటీ కూడా హైలైట్ ఉంది. చూడు మొత్తం ఇది మొత్తం కనిపిస్తుంది, చూసారు కదా. ఇప్పుడైతే మనం దుర్గం చెరువు దగ్గరికి అయితే వచ్చేసాం అనమాట. దుర్గం చెరువు దగ్గర చూడండి ఎంత నీట్గా కనిపిస్తుందో ఆ విజువల్స్. అంటే ఫోన్తో తీస్తే ఆ రోడ్డు వరకే కనిపిస్తుంది. ఇక్కడ చూసారు కదా చుట్టుపక్కల అపార్ట్మెంట్స్ కానీ, ఇక్కడ ఈ రోడ్డు కానీ, ముందర వెళ్ళే కార్లు కానీ, ఎంత మచ్చా మొత్తం దుర్గం చెరువు మొత్తం కవర్ చేసింది. ఓకే మచ్చా, మరి ఖచ్చితంగా తీసుకో. ప్రతి వ్లాగర్స్కి కూడా చెప్తున్నా మచ్చా, తీసుకుంటే ఇలాంటి కెమెరా తీసుకోవడం చాలా బెస్ట్. డబ్బులు పోయాను కాదు కానీ ఒక 50,000 మంది కాదని వదిలేసామంటే బెస్ట్ కెమెరా అనమాట ఇది. నిజంగా చూడండి మచ్చా, ఏం విజువల్స్. ఇవే కాదు ఇంకా లాస్ట్ వరకు చూడండి, అమ్మ బుర్ర బ్లాక్ అయిపోద్ది అంతే. లాస్ట్లో ఉంటుంది మచ్చా, అది చెప్పలేము ఇంకా. ఓకే బాయ్ మచ్చా, ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేసుకో మచ్చా. బాయ్.
యూట్యూబ్లో సక్సెస్ అవ్వాలంటే సిగ్గున తవ్వుకోదాం, సిగ్గుపడితే పని అవ్వదు. అందులో ఇది కొంచెం వాయిస్ కూడా బాగానే అబ్జర్వ్ చేస్తుంది. చూడు మచ్చా ఎంత దారుణం చేశారో. అయితే మేము గోప్రో ఎలా కెమెరా క్వాలిటీ ఇవన్నీ షూట్ చేయడానికి అయితే వచ్చామన్నమాట. అయితే ఇక్కడ కనిపించింది మాకు, ఇక్కడ ఎమ్ముకున్నోడికి అలాగే కొనుక్కున్నోడికి ఇద్దరు గొడవ జరిగి కొనుక్కున్నోడు అయితే మొత్తం పగలగొడేసాడు అనమాట. మరి ఏం జరిగిందో ఎందుకు తెలియదు. మొత్తం మ్యాటర్ అయితే చిన్న చిన్న గొడవల కోసం ఎందుకే జీవితాంతం కొట్టుకుని చేస్తారు. బతికున్నప్పుడే కదా ఈ ప్రేమలు, పోయాక ఏం మిగులుతుంది? ఫోటోలు తప్ప. అయితే చూడండి మచ్చా ఏం చేశారో, మొత్తం పగలగొడేశారు. చాలా ఆస్తి నష్టం అయితే జరిగింది వాళ్ళకి. పోలీసులు వీళ్ళందరూ కూడా వచ్చారు. మేమైతే ఆశపడే వరకు అదృష్టం కాదు సార్, కష్టపడే వాళ్ళకి అక్కర్లా. పోలీసులు ఆపమని అన్నారు, అందుకనే మేమైతే వెళ్ళిపోతున్నాం అనమాట. మొత్తానికి అయితే మన కెమెరా గురించి మనమైతే వీడియో తీయడానికి అయితే వచ్చేస్తాం అనమాట ఇక్కడికి. ఇక్కడ చూసారు కదా మొత్తం విజువల్స్ మొత్తం 5K 5.3K అనమాట వీడియో క్వాలిటీ. చూసారా మొత్తం వీడియో మొత్తం చూస్తే మీకు వైడ్ యాంగిల్ అన్ని యాంగిల్లో కూడా నేను తీసాను. Something magical, pretending that nobody knows, trying to hide but it shows. Lost my sense of logical, think that I'm gonna explode, echoes inside of my bones. Not the brave kind, never dare to take the leap when the chances come me. You are special, ordinary, can get you out of my mind. I'm gonna do it all for you, falling so free to the wild. Gonna do it all for you, breathing in deep for the fall. Now I feel left to figure out your music and all of my notes.